그 사람은 나이 좀 있었거든. 이 사람들이, 형범아, 사람들이 다 중매인, 아, 그건 알지. 정매인. 누군지 모르죠? 아니, 전에 저거 했던 삼촌 아니요. 그래요. 나 저기 그냥 거의 저기 뭐래요? 부하담 이브령 사장님 그 레몬꽃차 하고 있다가 언제부터요? 한 20개월 됐시요. 천안에도 쫄딱 망해갖고. 상하형은 어딨어? 안 나왔어. 왜? 근데 뭘로 왔어, 여기? 아, 뭐 나왔나, 앞으로. 아주버님네 있다고? 네. 다음 달부터 정연해서 밥 먹기로 했어. 이 시간이 얼마씩 나왔죠? 그래? 응. 10,000원? 10,000원에서 10,000원? 10,000원? 15,000원? 성범이 알죠? 누구요? 성범이. 몰라요? 나 유튜버도 해. 너는 모르지? 몰라. 상화형이 형수. 아, 그래서? 여기 백금원 선생님 아들. 백금원 선생님 아들, 둘째. 모르실 텐데. 백금원 선생님 몰라요?
야, 씨발. 이게 좁 빠진다, 이거. 야, 야, 광어 좀 봐. 사광어, 이거 어떻게 얼마나 오나? 야, 10kg 나가겠다. 응? 10kg도 더 나올 것 같아요. 아, 아까 한 마리 이거 빼는 거는 먹고 싶더라, 아까. 알이 얼마나 뺐다. 알. 사장님. 힘들어요. 예. 이 시가리. 여기 다 봤어. 하나 물어봐 줄까, 그러면? 아, 여기 미끄럽지 않고 좋네. 엊그저께 공구리 치러 왔던데. 여기는 경매장. 금범아, 야, 8시 딱 되면 이 종을 딱 쳐. 그래요. 땅땅땅땅땅. 야, 대구다? 쭈꾸미. 응. 간재미. 어? 아니, 그냥 한번 봐요. 그냥 한번 보니라고. 자광어 여기서 얼마 나와요? 자광어 얼마 나와? 사강어? 네. 이거 자연당 키로에 25,000원. 키로 25,000원? 네. 무지 비싸네. 아니 우리가 해줘주고 아, 그렇게 해서? 수당 주고 통째로 2만 원씩 저희 그냥 가져가려. 컵이 좋네. 새조개가 아직도 나와? 미친, 진짜. 아니, 장화를 찍고 왔는데 2만원이라고 그러면 어떡하냐? 이래서 여기하고 홍원항하고 차이점은 홍원항은 그 금액이 붙여져 있잖아. 그참 좋은 방법이야. 그게 참 좋은 거요. 그래야 이렇게 싸울 필요가 없는 겨. 갑오징어가
졌죠. 갑오징어 참. 갑오징어는 거기는 뭐 야, 조금이 봐요. 여기 조심해서 다니겠더라. 여 밑에 걸어오는 게 저 위서 저 갈매기. 저것이 똥을 바로 앞에 싸는데 이만큼 싸더만 그걸 내가 맞았어 봐. 뭐 하얀 모양이다.